สวัสดีครับ ตอนนี้ก็อยู่โรงพยาบาลนะครับ เดี๋ยวต้นยื่นบัตรยื่นหยังแล้ว เดี๋ยวรอหมอครับ เพิ่นก็สิเอิ้นไปตรวจอีกรอบหนึ่งนะครับ เปิดโรงพยาบาลมีอยู่สองคน เอาไปก่อน เสร็จแล้วครับ แต่ว่าบ่ได้ผ่าครับ ออกมา มาซื้อข้าวกินเนาะครับเนาะ อันนี้ก็อยู่ร้านขายอาหารตามสั่งครับ สั่งอิหยังก่อน สั่งอะไรนะของพี่ ข้าวผัดทะเล ข้าวผัดทะเล แต่ก่อนเราสั่งข้าวผัดทะเล แล้วก็ของตัวนี้เป็นคะน้าหมูกรอบครับ บ่ได้กินโดนๆ แล้วครับ ก็อันนี้เนาะครับเนาะ ย่างมาพ้อร้านก็ได้ นี่แวะมากิน รอไอ้วุฒิครับ ลาวก็พาลูกลาวไปฉีดวัคซีนนะครับ บ่ทันแล้ว ต้องตนแล้วแล้ว ก็บ่ได้ผ่า เพราะว่าค่าผ่าบอกแบบว่ามหาโหดเลยครับพี่น้องครับ ตอนต้นโทรมาถามราคาเนาะครับเนาะ ราคาค่าผ่า 12,000 แล้วหมอว่าอาจสิถืกสิแพงแล้วแต่ขนาดเนาะครับเนาะ ต้นก็กะว่าน่าจะบ่เกิน 20,000 นะครับ พอมาผ่าก็ประเมินราคาแล้วแล้ว ก่อนที่สิผ่าหมอว่าอาจจะได้มียาสลบเนาะครับ เพราะว่ามันแผลใหญ่เขาว่า มียาสลบ แล้วก็นอนโรงพยาบาลคืนหนึ่ง สรุปค่าใช้จ่ายเท่าใดก่อน 60,000 60,000 บาทครับ ก็เลยเอา บ่ทันผ่าดอก เอาไว้จั่งซี้ล่ะ ให้มันอยู่จั่งซี้ล่ะเนาะครับ เลยออกมา มาหาแนวกิน กินข้าวแล้วก็สิกลับบ้านแล้วครับพี่น้องครับ นี่ครับ มาเรียบร้อยแล้ว คะน้าหมูกรอบ แต่แซ่บปะครับ เดินทางกลับจังหวัดสตูลครับ อยู่ตอนนี้ก็อยู่สงขลา หันไปก่อน อยู่อำเภอหาดใหญ่แม่นบ่ อำเภอหาดใหญ่ จังหวัดสงขลาครับ ก็บ่ได้ผ่าดอก กลับแล้วครับ เพราะว่า คือยังจนว่าเนาะครับเนาะ มันแพง เสียดายเงินจั่งซี้นะครับ เงินก็บ่พอ เงิน ถ้าบ่เกิน 20,000 ก็น่าลุ้นอยู่ เดี๋ยวนี้มันต้องว่าเคิ่งแสน ต้องว่า 60,000 หน่อยก่อน เห็นราคาไอ้กวนตกใจเลยก่อนว่า เดินทางกลับด่วนเลยพี่น้อง ไปก่อนไปซื้อข้าวหลามมาสู่กินครับ ตนบ่ลงดอก ตนบ่ได้ใส่แมส ดอ ดอนั่นคืออะไรนะพี่ฝน ดำ น่าจะดำกับขาวนะ ดอกับขอน แต่ว่ามอไม่รู้ มอไม่ปะ ดอฟอ เอ้ย ไม่ใช่ดิ ดอ มันตัวอะไรบ้างไม่รู้นะ แต่พี่เห็นถ้าสมมติว่าสิ่งไหนถ้าพี่อยากกินมากๆ มันพี่ซื้อเขา มีหลายรส มีเผือก มีข้าวโพด มะพร้าวอ่อน อ๋อ มอมะพร้าวอ่อน เออ เอามะพร้าวอ่อน เหนียวดำมัน แบบมะพร้าวอ่อน มันมีเหนียวดำด้วย เออ เอาเหนียวดำก็ได้ มันบอกว่าเอาดำเผือกอัน มันมีหลายหน้า ก็เพราะว่ามันมีหลายรสพะนะว่า ฮะ น้ำส้มโรย ก็ได้ ก็ผสมกับของพี่ปะ หรือว่าของพี่ต่างหาก ผสมกันนั่นแหละ น้ำเปล่าจัน ผสมกันเนี่ยค่อยถูก ไม่ถึงว่ารวมกับของพี่ด้วยไง เจ็ดอันกินปลือไม่หมด อันเนี้ยไปฝากพ่อฝากแม่ ฝากใครบ้าง ฝากพี่น้องบ้าง ฝากเจ็ดอัน พูดมาไม่ได้กินข้าวดีเลย เก็บมาอยู่ นี่ครับ ได้มาแล้วครับ เป็นบั้งข้าวหลาม ขายยังไงเนี่ยก่อน อันนี้สามบอก 100 สามบอก 100 ถ้า 200 ล่ะ 200 ดู 200 เจ็ดกระบอก เออ เจ็ดบอก อันนั่งตั้งล่างนี่เป็นขาตั้งมันนี่สิครับ เออ ข้าวหลามสิอยู่ด้านบน ด้านล่างเป็นขาตั้งนี่สิ เท่ากับว่าท่านนี่ลองชิมดอกว่าแซ่บบ่ แต่ก็หอมดีอยู่ครับ เด็กก็แกถามเรา แต่ว่าเราไม่มีเฟซ แกถามมาเนี่ย นี่ครับ มาฮอดเฮือนแล้วครับ แกะเบิ่งกันไหนก่อน มันเป็นแบบใด ใช่เลย ติ๊กต๊อก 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 มาฮอดจะโดนเติบไปแล้วครับนี่ เพิ่นว่าไปตัดยางกลับมาแล้ว น่าจะ อันนี้ เยอะนะ อันนี้มันนั่นใส่อีหยัง ใส่อีหยัง มะพร้าวนะ มะพร้าว ให้ลูกกินได้จ้ะ นั่นแหละที่ต้องการ ไปกินที่ ไม่กินที่ อันนั้นของอีหยังอันนั้น นี่ อ๋อ ใส่บักพร้าวจั่งซี้นะ พร้าว ใส่บักพร้าว นั่น อ๋อ เนี่ยนะ มันเป็นบักถั่ว เอาอันนั้นล่ะ อีกอันหนึ่งอีหยัง นี่ เออ มันรสมันก็ อุ้ย อันนี้คือเป็นตาแซ่บแท้ มด ใส่มด นี่ก็เผือก อ๋อ ไส้รวม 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 มีมะพร้าว มีเผือก มีข้าวโพด เหรอ ให้พี่น้องอันไหน ให้พี่น้องอันนี้เนาะ หมดเอาไป อ่ะ ให้พี่น้องอันนั้น เออ นั่นนี่ อันหนึ่งพี่กินไปแล้วใช่ไหม มันกินไปแล้ว พี่กินไส้อะไรไป ไส้รวมไปกินที่ เอา ไหนอ่ะ อีกอันหนึ่งยังมีสามอัน ไอ้มัน พี่น้อง ที่ อ๋อ เออ เอา นึกว่าพี่กินไปแล้วอันหนึ่ง ยังไม่ชิม มาชิม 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 เผ็ดอีหยังบังข้าวหลาม เอ้ย เผ็ดพะนะวะ ไปอะไร เพิ่นสิแม่เฮียนล่ะเพิ่น เป็นไงพี่น้อง อร่อยไหม เผ็ด อันนี้ไส้รวม เออ พี่น้องแล้วว่าเผ็ดพะนะวะ กะเพราอร่อย ถ้าจะกินมาเดี๋ยวเบิ่งกล่องด้วยนะ ใส่ข่อยไปใส่ไปละ แซ่บตัวละหายก่อน สามบั้ง 100 สาม สาม นี่ครับ บั้ง 100 สามบั้ง 100 อันมาสิให้เบิ่งใกล้ๆ ฝั่งทางเทิงน่ะบั้งข้าวหลาม ฝั่งทางล่างนี่ฐานมันนี่ซื่อ ถ้าแม่นอยู่บ้านข่อยเขาเจ้าขายเต็มลำไว้ก่อน เบิ่งนี่ล่ะ เครื่องต่อเครื่องเอาโลด ทีแรกนึกว่าเต็มนี่เลยเหรอ เออ ข่อยก็ว่ามันเต็ม ทุบแปะผ่าออกบาดเดียว ยังอยู่เครื่องอัน แล้วก็แซ่บอยู่ดอก บ่เสียดายเงินดอก ของอร่อย ถ้าซื้อมาแล้วบ่แซ่บยังเสียดายเงิน แพงเท่าไหร่ก็ซื้อ เอา วันนี้ปิดคลิปบัดนี้ เนี่ย ปิดคลิป ครับ สำหรับคลิปนี้ก็ไว้เท่านี้เลยครับ ฝากกดติดตามช่องยูทูบต้นกรบ้านนงหมดไปด้วยครับ สำหรับคลิปนี้ก็สวัสดีครับ สวัสดีครับ พ้อกันคลิปหน้าครับพี่น้องครับ บ่ได้ไปผ่าตัดจ่อยเนาะ แทง ไม่ แทงหูฉี่ตาลาย บรรยากาศตอนแลงครับ ก็สิมีลมนี่ครับ ช่วงแลงเป็นจั่งซี้ล่ะครับ เป็นซุมื้อเลย เย็นสบาย ลมเย็นสบายนี่ อากาศเย็นสบายช่วงแลงครับ มานอนหน้าบ้าน มันจะนอนหน้าบ้านอยู่ แต่บ่ย้านนี่ก่อน เอาเตียงมานอนหน้าบ้าน เย็นสบาย ว่าสิพากันออกไปหาแนวกินเซเว่นจักหน่อยครับพี่น้องครับ เซเว่นก็อยู่พู้นหน่อยก่อนนะ อยู่ฟาร์มหนึ่ง อยู่ไกลๆ พุ้น ถือว่าไกลบ่นี่ ไม่ไกลนะ ประมาณ 3 กิโลถึงบ่ บ่ฮอดมั้งเนาะ เออ นี่ครับ เดี๋ยวขอตัวไปเซเว่นก่อนครับน้องครับ